গাছ খায় না, খালি মুখো লইয়া চিবায়। ও আউরার ঘরর আউরা রে, গরু গুটার গাছ চিবায় না, তে খাইবো কিলা? মিয়া ভাই, আর কইও না, আমরার গাঁওত হকল আউলায় ভরা। মিয়া ভাই, তুমি ইতা আমারে আউলা কইলায় নি? আর কইও না গো অলি ভাই, আমার আউলা দে দিয়ে বেন্দা লইয়া আইলা। এ ভাই, তুমি কিতা আমারে আউলা কইলায়? না, আমি মজাই খাই। ও হুনো বেটার মাত, গরুয়ে গাছ খায় না তে খালি খায় নি? এ সালিমু, ভাই সাই, জাগাটা লো, ঘাস কাটা যাইতাম। সামনে যে কুরবানির ঈদ, গরুগুনতারে থুড়া খিয়াল নজর রাখো। শান্তি বালা কিতা লাগাইলো নি? ও নো! ঘুমাইতে দিলা না। ও দিদি, তুমি যাও, আমার থুড়া দরকার আছে। দরকার করে দেখা লো ভাই, দি আও। শান্তি বালা ঘুমাইতে দিলা না। যাও, যাও, যাও। ওবা, আউরার ঘরর আউরা, ওবা, ওই দেখো কত গাছ। ঘুমাইতে দিল না, অঞ্চল লইয়া আইছেন গাছ কাটা। ঘুমাইতে দিল না। ও না হুরো গাছ। ওই তো কত সুন্দর গাছ। No, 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 no. গরু একটা না খাওয়াইলে তা তো অইবো নি। বেচতাম কুরবানির সময়। ওই রেডি, আমি মুতি আই। ও মুতে ধরিনছে নি আউরার ঘরর আউরা। তোমার গাছ তুমি বুলো, আমি অনো বইয়া বইয়া মদাই খাই। আমি বুঝি গাছ মুততাম। তো গাড়ি যে আমার ঘুমাইবা দিছেন না দেদি, আমি মদাই খাই। আমি গাছ বুনবো নি? তুমি একলা বুলো। হুঙ্গা আউরার ঘরর আউরা মুতার কথা কইয়া গেল কই? দেখি চাইন গিয়া। হুঙ্গা আউরার ঘরর আউরা কইলে মুততে আটো ভাই গাছ কাটতাম। ও দাদি, তালি তো দুখ ভাই। মানে গাছ হুরো বইয়া। মুজা খাইরা গিয়া আনো, লুকাইয়া। No, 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 no. আর এটাই মজা খাওয়া, হ্যাঁ? বুড়া বাপরে অনো থইয়া তাইন গিয়া মজা খাইরা, আউরার ঘরর আউরা। আমি আর পারতাম না। ও দাদি, আমি মুতি আই। আউরার ঘরর আউরা, কোন দিকে গিয়া আমার মাইজা চিন্তা না। আউরার ঘরর আউরা, ভাইয়া। ও না, যাও গো, গাছ আছে নি? তুলো না, গাছ যাও। বেটার লাগি শান্তি নাই। বেটার লাগি শান্তি নাই। আমার নামে না, খালি মজা হয়ে যায়। লো, লো, দেখা লো। আয়ো। দেখি, মাথা পড়তো না। ওখান নেও। আউরার ঘরর আউরা। তোমার এদিন কিলা আমি মানুষ করতাম। যাও। ও বেটা সালিমুন কই রে? ওবা রে পুত। কিতা বা কিতা? কিতার লাগি ডাকছো? যা দেখ রে বা, গরু মুটা ঘাস খাইরা নি। ও হুনো বেটার মাত, গরুয়ে ঘাস খায় না তে ছালি খায় নি? দুরো, উড়ার গরু, উড়া গিয়া দেখ। গরু তো ঘাস খায় না, খালি চিবায়। জায়গাতে দিলে কই? গরুয়ে ঘাস খায় না, খালি চিবায়। খাও, খাও। যা কইলাম আমি। ও জেদি, জেদি, ও জেদি। গরুয়ে কিন্তু ঘাস খায় না, খালি মুখো লইয়া চিবায়। ও উড়ার গরু, উড়ার গরু, গরু ঘাস চিবায় না, তে খাইবো কিলা? ও কথা কানটা বলা হাছা কইছো। কোন কথা? ও আউলার গরু লাউলা। ওই সুঙ্গা, উড়ার গরু, আউলা। আইছে নানি বাড়ি? আউলা বেটা, বেটা রে, হাছা কথা কইছে, আউলা বেটা, আমার গলা দি দৌড়ায়। কিতা সালিমুল, কিতা অইছে? দৌড়স কিতা লাগি রে? আর কইও না গলি ভাই, আমার লাউলা জেদিয়ে বেন্দা লইয়া আইলা। কেনে বে, কিতার লাগি? কছাইন আমারে। বেটায় আমারে কইছলা, দেখনাইন সালিমুল, গরুয়ে ঘাস খায় নি। আমি গিয়া দেখি, গরুয়ে ঘাস খায় না, খালি মুখো লইয়া চিবায়। আমি অখান গিয়া কইতাম বেটারে, বেটায় আমারে কইন, "দূর আউলার গরু আউলা, গরুয়ে যুদি মুখো ঘাস লইয়া চিবায় না, তে খাইবো কিলা?" আমি কইলাম, "অখানও হাছা কথা কইছো।" তাইন আমারে কইন, "কুনখান রে পুত?" আমি কইছি, "অউ আউলার গরু আউলা।" এর বাদে বেটায় আমারে বেন্দা লইয়া দৌড়াইল, অউ আমি দৌড়িলাম। দূর আউরা, গরুয়ে তো ঘাস মুখো লইয়া চিবাইয়াও খায়। গলি ভাই, তুমি কিতা আমারে আউলা কইলায়? না বে, তোরে আউরা কই কইলাম? আমি আউরা। কই যাইতে থাকি? ওই, আমি থাকমু না কিতা? জেদিও আউলা, গলি ভাইও আউলা। কলা আউলা, আমি একলা খালি বালা। আমি থাকমু না কিতা? আমি যাইমু। ইয়া আল্লাহ, হকল আউলাইন্তে গাল ভরি গেছে। জেদিও আউলা, গনি ভাইও আউলা, আমি খালি একলা বালা। সব আউলা। ও সালিমুল, কিতা বালা বেটা? মিয়া ভাই, আর কইও না, আমরার গাঁওত হকল আউলায় ভরা। ই কিতা কস বে? অয় বা মিয়া ভাই, আমরার গনি ভাইও আউলা, আমার জেদিয়ে কইছইন, তাইনও আউলা। ইয়া আল্লাহ, হুনা আউরার মাত। গাঁওর হকল বালা মানুষরে আউরা কইরে। মিয়া ভাই, তুমি ইতা আমারে আউলা কইলায় নি? আরে, তুইও বালা, আমিও আউরা। কই যাইতে আছে? যাগি। ইয়া আল্লাহ, টাকু ভাই কুথাও ঠেকছইন। আউরা গুফা লইয়া। চালো যাবা মিয়া ভাই। না রে বা গলি ভাই, মাতরাম টাকু ভাই ফুয়া গুতার কথা। ও মিয়া ভাই, কিতা করবায়? সবও কপাল। কই যাইতায়? ও সামনে। যাইও, আমিও যাইতাম। যাইও, গলি ভাই, দুইজনে যাইমু নে, লগে গপ করে করে। ইয়া আল্লাহ, আস্তা দিন গিয়া হাঞ্জ অইগেলো। আউরা ফুয়া গুতা যেনে গেলো বারইয়া, অখন তারে আমি কই তুকাই। বুসা করি গেলো, আস্তা দিনর মাঝে আইলো না। ওবা গলি ভাই আর মিয়া ভাই, আমার আউরা ফুয়া গুতা দেখছো নি? ওই বা টাকু ভাই, এ কিতা এখনো বাড়িত গেছে না নি? না রে বা ভাই, এখনো আউরা ফুয়া গুতা বাড়িত গেছে না। এ কিতা কও? তে আও, তারে তুকাইয়া বার করি। আরে বা ভাই, আমার আউরা ফুয়া গুতা কইতেই কই গেছে। আও। ও জানে, রাস্তা দিন ধরি গেল কই। ফুয়া গুতা গেল। ও সালিমুল রে, কই গেলে রে ভূত? ভূত রে, ভূত গেলায় কই? ওই দেখো তুমার আউরা ফুয়া। ও, তুমি অনো নি? দেখো, সকল আউলা তো কলাইছে না, মালে নিতা। বেটা, সালিমুল, তুমি গাছো উঠছো কেনে রে ভূত? নিচে আরে ভূত, আর বাবায় বকতাম নায়। আমি আর নিতে আইতাম নায়। বুলা বেটা আমারে বেন্দা দিয়া পিটাইতায়। ও বেটা ভাতিজা, তুই তো বালা ফুয়া, আর বালা ফুয়াইন্তে হকল কথা হুনয়। হাতানি আমি বালা ফুয়া, তে আমি আইলাম নিতে। ও দিদি, আইও বাড়িত যাইগি, আমার পেটো ভুক লাগছে। ওই রে ভূত, আমিও আস্তা দিন মানে কুন্তা খাইছি না তোরে থইয়া। আইও ভাই, গিয়া চাইরটা ভাত খাইতেন, বাপরও যে পেট ভুক লাগছে। এ, গলি ভাই আর মিয়া ভাই যাইগি, তুমরারে কষ্ট দিলাম। না টাকু ভাই, কুনু কষ্ট নাই, আর ফুয়া গুতারে বইকো না। আচ্ছা, যাও, যাও। বকতাম না, আমি তুমরা যাও, আইও।